반갑습니다. 이번 작품은 32카운트의 포월댄스의 캣과 레이스타트가 없습니다. 첫 번째 섹션 오른 발부터 사이드 라 리커버 크로스 셔플 사이드 라 리커버 오른발 크로스 셔플 왼발 사이드 라 리커버 크로스 셔플 두 번째 섹션 몬트리 4분의 1 턴 오른발 아웃포인 두 발 모음에서 4분의 1 턴 왼발 아웃포인 한 번 더 몬트리 4분의 1 턴 포인 4분의 1 턴 사이드포인 그래서 6시에 오시면 돼요. 섹션 1, 2, 카운 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 세 번째 섹션 오른발부터 포워드 터치 앤 튜게더 터치 앤 튜게더 터치 앤 튜게더 터치하고 오른쪽으로 펌피 또 왼발부터 터치 앤 튜게더 터치 앤 튜게더 터치 앤 튜게더 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 다음 영상에서 만나요.